많이 없었구나 하는 반성도 하게 되고요. 직장 중에 너무나도 인간적이지만 현실 감각이 없는 당신에게 라는 책이 있더라고요. 기적만으로 사람의 마음을 얻는 기술인가? 내가 지금 정확히 기억이 안 나는데 그런 제목으로 바뀌어서 책이 나왔더라고요. 그 책을 주문해놨는데 어서 읽어보고 싶어요. 저세술이나 인간관계론, 마음챙기 등등 어떤 곳에서 공부를 하고 있나요? 스스로를 사랑하는 일이 버거울 때가 많잖아요. 그럴 때 의지할 수 있는 친구나 책이나 취미나 운동이 있으면 좋죠. 제가 여러 가지 책을 읽어봤지만 스스로를 사랑해주는 것만큼 중요한 거 없는 것 같아요. 그런 의미에서 여러분들도 제복 받고 힘내세요. 참 좋아요. 스킨십만큼 좋은 것도 없죠. 저도 사랑 많이 받고 싶어요. 이제는 제가 사랑해줄게요. 사랑해요. 사랑해요.
시가